안녕하십니까. 오늘은 농작물의 영양제나 그 다음에 살균제, 살충제로 쓰이는 목초액에 관하여 알려드리려고 합니다. 목초액을 돈을 주고 사야 합니다. 대부분요. 저는 목초액을 돈 주고 살 필요가 없습니다. 지금 방에 불을 떼고 있으니까 굴뚝에서 연기가 지금 나오고 있습니다. 이 연기가 나올 때 그 연기 속에 있는 목초액 성분이 찬 공기와 만나면서 물방울로 맺혀져 가지고 이 굴뚝 아래로 내려오게 됩니다. 굴뚝이고요. 여기 지금 굴뚝 아랫부분, 굴뚝 지금 뿌리 부분입니다. 굴뚝 뿌리 부분인데요. 여기 지금 이 아래 이 부분에 가지고 목초액이 고여 있습니다. 이 연통을 타고 내려온 수증기가 맺힌 물방울, 목초액이 내려와 가지고 여기에 지금 맺혀 있는 겁니다. 이 굴뚝을 뽑게 되면은 뽑아서 이 목초액을 이리 쏟을 수가 있습니다. 요거는 좀 어렵네요. 다른 걸 가져가겠습니다. 목초액이 충분히 여기가 모아져 있는지 안 모아져 있는지 아는 방법이 있습니다. 굴뚝에서 연기가 충분히 빨려 나오지 않으면은 이 목초액이 이 부분에 쌓여 가지고 이게 연통이 지금 막힌 겁니다. 그러면은 이렇게 연기가 잘 안 나올 때는 여기 굴뚝을 뽑아 가지고 목초액을 받아내면 됩니다. 지금 이게 좀 시설하기가 성가시게 됐는데요. 좀 편하게 해야 되는데 제가 됐습니다. 이렇게 해 가지고요 받치고 목초액을 뽑아내면 됩니다. 먼저 굴뚝을 뽑아야 됩니다. 굴뚝을 지금 분리가 됐습니다. 굴뚝을 분리했고요. 그 다음에 이 안에가 지금 목초액이 고여 있습니다. 손 한번 넣어 볼까요? 손에가 지금 목초액이 고여 나옵니다. 이거를 뽑게 됩니다. 많은 양의 목초액이 나왔죠. 이렇게 간단하게 목초액을 얻을 수가 있습니다. 연기 이제 잘 나오죠. 이걸 이렇게 통에다 받으면 목초액입니다. 도랑치고 가재 잡고 방에 불 떼고 목초액 공짜로 얻기. 오늘은 이렇게 목초액을 공짜로 얻는 방법을 안내해 드렸습니다. 이걸 이대로 밭에다 뿌릴 수가 없을 겁니다. 이게 정제를 좀 해야 됩니다. 정제하는 방법은 이제 모기장 같은 거를 3중 4중으로 해 가지고 그 망에 체에다 해 가지고 걸르면 이 위에 이 건더기들, 그러니까 이 재들은 다 걸러질 겁니다. 그리고 물만 남습니다. 그러면 밭에다가 적정량 희석해 가지고 뿌리면 됩니다. 아까는 연기가 잘 안 나왔는데 연기가 지금 왕성하게 나옵니다. 이제 굴뚝을 연결해 가지고 한번 보실까요? 지금 직접 혼자 촬영하다 보니까 이게 영상이 지금 매끄럽지가 못합니다. 영상 앞에 부분과 비교해서 연기가 훨씬 잘 나오죠. 목초액이 중간에 굴뚝을 막고 있다가 굴뚝이 터지니까요. 이렇게 돈 주고 구입하면은 이게 돈이 들어가는데 비싸게 들어갈 수도 있는데, 방에다 구들 온돌방에다 불을 떼면은 이렇게 목초액은 얼마든지 공짜로 얻을 수가 있습니다. 이거는 정제해 가지고 이제 병에 담아야죠. 영상이 좀 매끄럽지 못해서 죄송합니다. 감사합니다.